용접 과정에서 가장 중요한 화실 부분은 불에 직접 닿는 부분이라 두껍기 때문에 용접을 할 때에도 2배의 시간과 노력이 필요하다고 합니다. 여전히 계속되는 용접. 새로 하는 용접의 경우 최고 500도 이상의 온도를 발생시킨다고 하는데요. 불꽃에 노출되면 화상의 위험이 있어 갑갑하지만 두껍고 긴 옷을 입는 탓에 체감 온도는 더 높을 수밖에 없겠죠. 그러다 보니 어느새 얼굴은 온통 땀 범벅이 되었네요. 더군다나 고개와 허리를 앞으로 구부리고 있는 힘든 자세로 장시간 불꽃 파편을 온몸으로 막아내는 것은 항상 힘든 작업입니다. 계속 용접을 하면 열이 많이 나니까요. 한여름에도 이렇게 해야 돼서 너무 덥죠. 제가 또 원래 땀이 많은 체질인데 그러네요. 흘린 땀의 값어치를 믿으며 불꽃과 함께 해온 인생. 그렇게 불과 뜨거운 사투를 벌려온 지 20년. 함부로 도전하지 못하는 어려운 일이지만 강한 불꽃에 지지 않고 버틸 수 있었던 것은 불꽃보다 더 뜨거운 그의 열정 때문이 아닐까요? 이제 마무리된 용접. 누구에게 맡기지 못한 채 오롯이 혼자서 몰두하느라 허리 한 번 제대로 펴지 못했는데요. 얼마나 걸린 걸까요? 그러니까 난로 봄채 용접만 한 2시간 정도 걸리고요. 전체적으로 봤을 때 10시간 정도 보면 됩니다. 용접이 마무리된 본체를 이어받은 다음 작업자. 가스토치로 불을 붙이는데요. 철판에 있는 습기를 제거하는 겁니다. 1차 열처리 작업을 하는 거거든요. 가스토치를 이용해 10분 정도면 철판의 습기가 제거된다고 하는데요. 이렇게 습기를 완전히 제거해야만 다음 단계로 넘어갈 수 있다고 합니다. 여기서 무슨 다음 작업은? 이제 도장하는 겁니다. 철판에 이제 내열 도료를 칠하는 거거든요. 고온을 견딜 수 있는 내열 페인트를 사용하는 도장 작업 역시 전문가의 꼼꼼한 손길이 필요한데요. 실내 인테리어를 고려해 대부분 검은색으로 칠한다고 합니다. 자, 약 30분간의 작업 끝에 도장 작업이 끝이 났습니다. 그런데 벽난로 본체를 또 어디론가 이동시킵니다. 별도로 마련된 공간에 벽난로를 세워놓고 나오는데요. 여기서는 어떤 작업이 진행되는 걸까요? 한 8시간 정도 열처리를 해야 됩니다. 이렇게 열 처리실에서 200도 가까이 온도를 올려 건조를 시키는 것인데요. 여덟 시간이 흐른 뒤 드디어 열 처리 작업을 마치고 나온 벽난로 본체. 이렇게 고온에 오랜 시간 건조해야 내열 페인트가 철판에 착 부착된다고 합니다. 자, 다음 단계는 벽난로 본체 내부에 내화재를 설치하는 것인데요. 화실 내부에 붙이는 내화재. 열을 저장해 장작이 다 타고 난 뒤에도 열을 내뿜는 기능과 벽난로 몸체 온도가 올라가지 않게 차단하는 역할을 하는데요. 그래서 빈틈없이 붙이는 게 관건입니다. 여기 이제 갓진 부분이 있고 그래서 그 부분을 이제 손으로 수작업을 해야 돼요. 우선 1차 내화재는 질석보드. 근데 질석보드는 열을 차단하는 역할을 해요. 근데 온도가 1000도 이상 올라가 버리면 철판이 변형이 가기 때문에 그래서 열을 차단해 줘야 돼요. 그 열을 차단해 주면 그 열은 이제 옆에 뒤로 못 가니까 뚫려 있는 앞으로 더 많이 나오게 되죠.
2차 내화제는 황토 성분의 내화제인데요. 고열에도 파손이 되지 않도록 도자기를 굽는 원리를 이용해 특수 제작한 것이라고 하네요. 그 황토는 열을 더 많이 나게 해주는 역할을 해요. 그래서 안에 화실 온도를 1200도까지 올릴 수 있는 이유가 황토가 안에 들어가 있기 때문에 그렇거든요. 황토가 좋은 건 알지만 작업자를 괴롭히는 것이 있으니 바로 흙먼지. 먼지와의 싸움은 일상이 된 지 오래. 아무래도 먼지죠. 먼지가 많다 보니까 마스크를 한다고 해도 마스크 안에 쪽에 이제 땀이 차니까 그래서 제일 힘들어요, 숨쉬기가. 황토 내화제까지 이중으로 장착하는 것은 고된 작업일 수 있지만 벽난로 제작 단계부터 안전을 지키기 위한 것이죠. 또한 황토가 열을 받으면서 뿜어내는 원적외선은 친환경 황토 찜질방과 같은 효과까지 낸다고 하네요. 마지막으로 본체에 커버를 씌우고 나면 드디어 10시간 만에 벽난로 한 대가 완성됐습니다. 다시 벽난로 설치 현장입니다. 실내 벽면에 연통이 설치될 구멍을 뚫는 작업. 이미 측정해 놓은 지점에 드릴을 사용해 타공 작업을 시작하는데 이때 드릴날이 눕지 않게 조심을 해야 합니다. 그런데 갑자기 작업을 멈추는 작업자. 기둥이 들어간 것 같은데. 네? 뭐가 들어간 것 같은데. 뭐가 들어갔다고요? 보자리네, 보자리. 이거 지금 목재부예요? 철골이야? 목재부는 그큰 거기는 조금 짱을 놔야지. 우선 드릴을 교체하고 벽 안에 걸리는 목재 부분을 피해 다시 타공을 시작하는데 이번엔 잘 될까요? 네, 나왔어요. 다행히 실내 벽면을 뚫는 데 성공. 신나다려. 일단은 물 홈통에서 최단으로 가깝게 같이 올라갈 수 있게끔 지금 자리를 잡은 거니까요. 잘 나왔네. 이제 외부 벽면 타공 작업. 이때 작업은 그라인더를 사용하는데요. 그라인더 날이 워낙에 빠르게 회전하기 때문에 신중하게 작업을 해야 합니다. 지켜보는 사람도 가슴을 졸이게 합니다. 자, 무사히 벽면을 커팅하는 데 성공. 그런데 안에 장애물은 없어요? 있어요. 네? 있어. 있어요? 기둥이 들어. 기둥 들어갔어요? 꼭 어려운 날이 더 많구만. 아, 참. 또다시 찾아온 난관. 이렇게 시공 현장에서는 예측 불가의 변수가 발생하기 마련이죠. 수많은 난관을 해결해야 다음 작업 단계로 넘어갈 수 있다 보니 항상 어려움이 따릅니다. 굉장히 어렵습니다. 왜냐하면 중간에 보가 있어가지고요. 그거를 따내다 보니까 그냥 평면에서 그냥 따내면 편한데 직선으로 돼가지고 옆으로 따려니까 굉장히 힘드네요. 다시 실내로 이동하는 작업자. 이제 실내 벽면도 그라인더를 사용해 연통 모양에 맞춰 동그랗게 오려냅니다. 실내는 목재로 되어 있어 비교적 쉽게 절단이 됐네요.
4시간에 걸쳐 진행된 타공 작업이 이제 마무리되어 갑니다. 드디어 구멍을 막고 있던 나무 기둥의 일부분을 제거하는 데 성공. 무사히 작업을 마무리하고 나서야 잠깐 한숨을 돌립니다. 저거는 목조지만은 콘크리트는 더해요. 이게 콘크리트가 아닌 게 좀 다행이네. 콘크리트였으면 아직 뚫지도 못했습니다. 이제 벽난로 설치해서 가장 중요한 연통 작업만 남았습니다. 특히 실내에 설치되는 연통의 경우 내열 페인트를 칠해 열이 빠져나가는 것과 변색이 되는 걸 방지합니다. 이렇게 실내에서 시작한 연통이 외부까지 잘 나와야 합니다. 이때 도착한 사다리차. 오늘은 연통을 최대한 높이 올려야 하기에 사다리차까지 투입이 되는데요. 아찔한 높이에서 진행되는 만큼 긴장의 끈을 놓지 말아야 합니다. 쉬운 시공이라는 건 없는 것 같아요. 단순해 보여도 벽을 따보니까 벽 안에 또 장애물이 어떤 게 있다든가 천장을 땄는데 뭐 전기선이나 뭐가 지나간다든가 이런 게 다 하나하나 다르기 때문에 이게 참 그때그때 현장마다 당황스러울 때가 많아요. 이게. 연통은 수평을 정확히 맞춰 수직으로 올려야 하는데요. 이 과정이 잘못될 경우 화재 사고와 직결되기 때문에 절대 서두르지 않고 최대한 안전하고 견고하게 작업하는 것이 철칙입니다. 보통 주택의 2배인 8m의 연통. 잘 세워졌네요. 처음에는 난간에 부딪혔었는데 다 난간 극복하고 연도 잘 세워졌습니다. 꼬박 5시간 만에 마무리가 됐습니다. 이제 실제 연통 작업이 잘 됐는지 점화 시연만 남은 상태. 네, 좋네요. 아이고, 뿌듯하죠, 뭐. 네. 이 정도만 해서 이제 빨간 기운만 있을 정도로 붙여놓고 네네. 화구문을 닫으면은 어떤 변화가 있는지. 연통이 지금 잘 빠르댕기니까 숱이 확 피어나지 않습니까? 그렇죠. 지금? 네네. 네. 그러면은 일단은 연도 공사는 성공적으로 잘 됐다는 이제 증명이 되는 겁니다. 이제 성해가 싹 거치면서 이제 불이 보이기 시작하는 거죠. 그러네요. 이 벽난로와 함께 따뜻한 겨울을 보내시기 바랍니다.